ถวายมุทิตาสักการะ ก็จะได้ใช้โอกาสนี้นะครับ ให้ท่านได้ถวายมุทิตาสักการะพร้อมกันในโอกาสเดียวนะครับ เพื่อความกระชับโดยพร้อมเพรียงกันครับ วันนี้พร้อมแล้วครับ ในลำดับแรกจะได้กราบอาราธนานิมนต์พระเดชพระคุณหลวงพ่อผู้เป็นองค์ประธาน ท่านเจ้าคุณพระวินัยสุนทรเมธี ที่ปรึกษาเจ้าคณะจังหวัดยโสธรธรรมยุต เจ้าอาวาสวัดพระพุทธบาทยโสธร วันนี้พระเดชพระคุณหลวงพ่อได้เมตตานะครับ มาเป็นองค์ประธานและเมตตานะครับ กับพระครูวิจิตรธรรมาภรณ์จะได้สรงน้ำนะครับ เนื่องในโอกาสเจริญอายุวัฒนมงคล เพื่ออำนวยพรนะครับ และเพื่อความเป็นสัพพสิริมงคลแก่พระครูวิจิตรธรรมาภรณ์ครับ Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ mano labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. Jayanto bodhiyā mūle sakyānaṃ nandivaḍḍhano, evaṃ tvaṃ vijayo hohi jayassu jayamaṅgale, aparājitapallaṅke sīse paṭhavipokkhare, abhiseke sabbabuddhānaṃ aggappatto pamodati. Sunakkhattaṃ sumaṅgalaṃ supabhātaṃ suhuṭṭhitaṃ, sukhaṇo sumuhutto ca suyiṭṭhaṃ brahmacārisu. Padakkhiṇaṃ kāyakammaṃ vācākammaṃ padakkhiṇaṃ, padakkhiṇaṃ manokammaṃ paṇidhī te padakkhiṇā, padakkhiṇāni katvāna labhantatthe padakkhiṇe. ครับ ในช่วงนี้ขอความร่วมมือนะครับ ให้ต่อเป็นแถวก่อนนะครับ เดี๋ยวให้เสร็จสิ้นแถวนี้ก่อนนะครับ เพราะว่าจะให้ตัดเป็นแถวเดียวนะครับ เราจะไม่ต่อแถวแรกแล้วนะครับ ตอนนี้ให้ตัดมาต่อแถวสองที่อยู่กลางโดมแล้วนะครับ เพื่อความเป็นระเบียบเรียบร้อย แล้วก็ในการสรงน้ำนะครับ อนุญาตนะครับ ให้ท่านยืนได้เลยนะครับ ไม่ต้องนั่งนะครับ เพื่อความรวดเร็วแล้วก็เพื่อความสะดวกนะครับ ให้ปฏิบัติเป็นแนวเดียวกันได้เลย วันนี้อนุญาตนะครับ Būrabārasmiṃ พระพุทธคุณัง būrabārasmiṃ พระธัมเมตัง būrabārasmiṃ พระสังฆานัง dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Āganerasmiṃ พระพุทธคุณัง āganerasmiṃ พระธัมเมตัง āganerasmiṃ พระสังฆานัง dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพ sabbasoka sabbaroga sabbabhaya sabbakroha saniyajana rai vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Miṃ puratthaguṇaṃ dakkhiṇarasmiṃ puratthamettaṃ dakkhiṇarasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbaroga sabbabhaya sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Rasmiṃ puratthaguṇaṃ haratirasmiṃ mettaṃ haratirasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbabhaya sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Rasmiṃ puratthaguṇaṃ pacchimarasmiṃ mettaṃ pacchimarasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbabhaya sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Rasmiṃ puratthaguṇaṃ bhāyabharasmiṃ mettaṃ bhāyabharasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Puratthaguṇaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Rasmiṃ puratthaguṇaṃ isānarasmiṃ puratthamettaṃ rasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbaroga sabbabhaya sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Rasmiṃ puratthaguṇaṃ paṭhavirasmiṃ puratthamettaṃ paṭhavirasmiṃ purasaṅkhānaṃ dukkharogabhayaṃ vivañjaye sabbadukkha sabbasoka sabbabhaya sabbakroha saniyajana vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Puratthaguṇaṃ ākāsarasmiṃ puratthamettaṃ rasmiṃ bhasaṅgānaṃ dukkharogabhayaṃ jayye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ tu me rakkhantu surakkhantu. Cattāro therā พระพุทธคุณัง cattāro therā พระธรรมเมตัง cattāro therā พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Cattāro therā พระพุทธคุณัง cattāro therā พระธรรมเมตัง cattāro therā พระ saṅghānaṃ dukkharogabhayaṃ ye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ จัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. Cattāro therā พระพุทธคุณัง cattāro therā พระธรรมเมตัง cattāro therā พระ saṅghānaṃ dukkharogabhayaṃ vivañjaye สัพพะทุกข์ สัพพะโศก สัพพะโรค สัพพะภัย สัพพะเคราะห์ เสนียดจัญไร vivañjaye sabbadhanaṃ sabbalābhaṃ bhavantu me rakkhantu surakkhantu. คืนผ้านะ ทานบารมี นั่นดีกว่า กับแห่งแก้วเจ็ดชั้นดีกว่า Imasmiṃ มงคลจักรวาลทั้งแปดทิศประสิทธิ มาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบทั่ว anantā rājasemānākhette tā satayojanasatasahassāni buddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว anantā rājasemānākhette samantā satayojanasatasahassāni dhammajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลทั้งแปดทิศประสิทธิ จงมาเป็นกำแพงแก้ว ต้องกี่รอบ กี่รอบ รอบเดียว ใช่ จบยัง เกือบแล้ว อีกสอง ที่เหลือให้ดนตรีไทยเล่น Rājasemānākhette samantā satayojanasatasahassāni buddhajālaparikkhette rakkhantu surakkhantu. Imasmiṃ มงคลจักรวาลประสิทธิ จงมาเป็นกำแพงแก้วทั้งเจ็ดชั้น มาป้องกันห้อมล้อมรอบครอบทั่ว anantā rājasemānākhette samantā satayojanasatasahassāni saṅghajālaparikkhette rakkhantu surakkhantu. ใครเล่นลูก อ๋อ ลูก ท พักเสียง เดี๋ยวพอพวกเราไปส่ง ปวดจะพักเด้ เอาขันออกแล้วรถ สิบ่มีเสียงบวงสรวง มาแล้วเด้ พาลูกศิษย์เข้าไปกราบท่าน เอาพานธูปเทียนแพเข้ามา แล้วท่านห้อยขา แล้วเราก็รดที่ขาท่าน ศิษยานุศิษย์เด้อ มีสายมาที่เด้อบาดนี้ ศิษยานุศิษย์ในพระครูวิจิตรธรรมภรณ์ เอาพานสักการะออกมาเด้อ หลังจากเพิ่นสรงน้ำสรงในแล้ว เฮาก็สิพากันขอขมาคารวะอีเล่นธรรมดา น้อยใหญ่เทวาอารักษ์ทั่วไป ขอให้เป็นสุข สวัสดีธรรมานุภาพ ศิษยานุศิษย์เด้อ นำ มาทางนี้ เกิดสันพมงคล ทั้งหมดเลยเด้อ ศิษยานุศิษย์ เทพช่วยรักษา พ่อแม่พี่น้องเด้อ แล้วนี่บ่แม่นแล้วเลยเด้ งานใหญ่เฮาอยู่มื้อแลงอีกเด้ มื้อแลงนี่งานใหญ่ พ่อแม่ครูอาจารย์สายกรรมฐานนี่ก็ดี สายวิทยานิพนธ์ก็ดี มื้อแลงนี่หลายรูปเมตตานะครับ เดินทางมาเป็นพระเถราจารย์ วิทยาคมจะได้มาประกอบพิธีพุทธาภิเษกพระพุทธวชิรมหาชนชัย ดังนั้นนะครับ ในช่วงเย็นนะครับ ก็เริ่มเวลา 17 นาฬิกาโดยประมาณ สันพมงคล นอกจากนั้นแล้วนะครับ วันนี้ยังมีมหากุศลนะครับ มีการปล่อยไถ่ชีวิตโคกระบือด้วย ไถ่ชีวิตโคนะครับ ก็ให้เจ้าภาพนะครับ ที่เป็นผู้ไถ่ชีวิตโคนะครับ ได้เตรียมความพร้อมนะครับ สวัสดีสัน ศิษยานุศิษย์นะครับ เรียนเชิญ แล้วก็ประชาสัมพันธ์บอกกล่าวไปยังทุกท่านนะครับ พิธีพุทธาภิเษกนะ อุโบสถหรือพุทธาภิเษก พระพุทธรูปประจำอุโบสถเนี่ย เราจะไม่ได้ค่อยได้จัดง่ายๆนะครับ หลายดีปีหนเพิ่งจะมีครั้งหนึ่งนะครับ ดังนั้นในวันนี้เป็นมหากุศล เป็นบุญอันยิ่งใหญ่ ขอเรียนเชิญพุทธศาสนิกชนทุกท่านทุกคนได้มาร่วมกันนะครับ วันนี้นะ ส่วนพระสงฆ์สวดพุทธาภิเษกได้กราบอาราธนานิมนต์นะครับ มาจากจังหวัดสกลนครนะครับ วันนี้นะ ก็พร้อมที่จะมานะครับ สวดคาถาพุทธาภิเษกนะครับ ในโอกาสที่เราจะได้ประกอบพิธีบวงสรวงพุทธาภิเษกพระพุทธวชิรมหาชนชัยนะครับ จากนั้นก็เวลา 17 นาฬิกาก็ขอให้ทุกท่านนะครับ ได้ออกมารวมตัวกันที่นี่นะครับ วันนี้ประธานนะครับ ในการประกอบพิธีในช่วงของการประกอบพิธีพุทธาภิเษกนะครับ ได้รับเมตตาจากหลวงพ่อพระเดชพระคุณพระเจ้าคุณพระวชิรโสภณ ที่ปรึกษาเจ้าคณะภาค 10 วัดอินทราชัยนะครับ ได้เมตตาในการประกอบพิธีเทียนชัยนะครับ พระเดชพระคุณหลวงพ่อเจ้าคุณพระญาณวิเศษ หลวงปู่สุทันต์ กันนโก วัดสังฆโก นะครับ จังหวัดศรีสะเกษ หลวงพ่อพระครู หลวงปู่ประเสริฐ สิริ สวัสดีธรรมานุภา เอย นำคน พระอาจารย์ สรรพมงคล เอย สมเสียง และมีพระเถระอีกหลายรูปนะครับ รักษา พระนี้ นะครับ ให้ นะครับ พระเถรานุเถระผู้ทรง สวัสดี แล้วก็ผู้ทรงญาณ ที่ได้เมตตาในวันนี้ ทั่วกันสังฆานุภาพ เอย นำพล สรรพมงคล เอย แม้นมันเทเวศคุ้มครอง เอย ป้องกัน สุขสวัสดีสัตว์ เอย ทั่วไป ลูกศิษย์ครับ เชิญลูกศิษย์ทุกคน เน้นบอลมา มาเร็ว มา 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 เอาขันออก เอาขันด้านหน้าออกก่อน เอาขันข้างหน้าท่านออก มาลูกศิษย์มา มาช่วยกันนะ เดี๋ยวนิมนต์หลวงพ่อไปลอยน้ำชีดู มา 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 เอาขันด้วยสิลูก ขันน้ำมันจะไปไหนอ่ะ ก็ต้องลดขันนี่ เห็นไหม เป็นไง ไม่มีลายปุ่ม เป็นไง โก้อยู่ไหน โก้ ฮะ โก้อยู่ไหนอ่ะ อาจารย์ในร่างกายอะไรเปียกไม่ได้บ้าง ว่า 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 ไม่เป็นไรครับ ไม่เปียก ส่งไหม ให้ส่งไหม ได้ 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 ญาติโยมจะถวายกระเช้าถวายก่อนครับ เดี๋ยวลูกศิษย์จะประกอบพิธีเถราภิเษก เสกกันเอง สงกันเองนะ ตอนนี้เรียนเชิญเลย มา ใครจะถวายอะไรมาก่อน มาเลยครับ โน โน โนเอ้ย มาหาพระครูเมธีเด้อ ท่านใดที่จะถวายสักการะนะครับ เรียนเชิญ เร็วเข้า แบตจะหมด ที่ไลฟ์สด คุณโนไปใส่ เชิญเลยครับ เชิญเลย คุณโนกลับจากไหน ศิษยานุศิษย์ เรียนเชิญพี่อินเดีย พี่พิทักษ์ครับ เรียนเชิญครับ พี่อินเดีย พี่พิทักษ์ครับ เรียนเชิญพี่อินเดีย พี่พิทักษ์ ขอเชิญมาเร็ว พี่อินเดีย พี่พิทักษ์เลยครับ เชิญเลย ไปไหนแล้ว มาหน่อย มาหน่อย ครับ ขอบคุณครับ เข้าสู่ระบบมา ลูก เดี๋ยวขออนุญาตดอกบัวลอยแป๊บนึง มา เอาศิษยานุศิษย์ไปเป็นโบ มา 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 มาดูเต็มแรงไหน มา แล้วก็เอาของโยมให้พี่ทวี มา มาเร็ว มา พวกเรามา ใบเรียวครับ หลวงพ่อคิดถึงเร็ว มาโก้ มาใกล้ๆ มา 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 พระมานี่ก่อน ครับ นิมนต์พระ พระบัณฑิตนี่นั่งใกล้ๆ บาตร เปิดฝา เปิดฝา พี่ทวี เปิดฝา เนื่องใน อ้าว นิมนต์ครับ อาจารย์นันท์ นิมนต์ครับ ใครจะมากราบหลวงพ่อ ลูกศิษย์ลูกหาใกล้ชิดมา วันนี้ 60 ปี หลวงพ่อ เรามาขอขมานะ อะไรที่ได้ประมาทล่วงเกินพลาดพลั้งท่าน แล้วก็มาถวายพรให้ท่านอายุมั่นขวัญยืน เป็นสิริมงคล เป็นร่มโพธิ์ร่มไทรให้เรา ให้พวกเรานั้นนะ ได้พึ่งได้พิงท่านนะ ตลอดจนก็ให้ท่านช่วยดูแลเราไปเรื่อยๆ จนกว่าท่านจะไม่มีกำลังดูแลพวกเรานะ ก็เป็นอย่างนี้แหละนะ เราก็ต้องทำอะไรก็ต้องได้ด้วย ตั้งใจพนมมือขึ้น นะโมพร้อมกัน Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa arahato sammāsambuddhassa. ท่องว่าอาจะริเยนะ ท่านเป็นครูบาอาจารย์ของเรานะ พร้อมกันนะครับ Ācariye pamādena dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. Ācariye pamādena dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. Ācariye pamādena dvārattayena kataṃ sabbaṃ aparādhaṃ khamatu no bhante. Ahaṃ khamāmi tumhehi pi me khamitabbaṃ. Khamāma bhante. Evaṃ hotu, evaṃ hotu, yo ca pubbe pamajjitvā pacchā so na pamuccati, so maṃ lokaṃ pabhāseti. Ābhāmutto va candimā, abhivādanasīlissa niccaṃ vuḍḍhāpacāyino, cattāro dhammā vaḍḍhanti, āyu vaṇṇo sukhaṃ balaṃ. Sādhu. อ้าว ยกโทษ อดโทษให้หมด เป็นกรรมที่บริสุทธิ์ทุกคน Sādhu. Sādhu. ก็ที่จริงควรจะขอขมาหลังสรงน้ำเนาะ ใช่ครับ เพราะว่าจะเป็นกรรมใหม่ อ้าว มาลูกศิษย์สรงน้ำกัน อาจารย์เอาเท้าลงมา อ้าว มา มาพระก่อนนะ นิมนต์พระสงฆ์ ครับ เย่ ใครใส่น้ำแข็งมา ใครใส่ เฮ้ย เพิ่งขอขมา เขาอยากให้ซุ่มอยู่ซุ่มกินเย็น ซุ่มได้เย็นกินแก้วแจ่มใส ผู้ใดมา แม่ใหญ่ตุ๋นจะบ่มาขอขมา แม่ใหญ่ตุ๋นเรียนเชิญ อ้าว เอาพ่อผู้นั้นพ่อพึ่งแล้วดีๆ มาแล้วบ่ ไปจะฟ้องบ่เว้า บ่เว้าจักเทื่อเด้ บ่เว้าต่อหน้าเด้ บ่ได้เว้าคือ เออ บ่เว้าต่อหน้าคือกัน เออ มา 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 เอางัวมาเด้อ เอามาแล้วบ่ งัวเด้อ งัว เอาวัวมา วันนี้ปล่อยวัวกี่ตัวไม่รู้ ปล่อยช้างด้วย จับด้วยกันรถ มันเสียเวลา จับ มันเสียเวลาเนาะ เอาขันมา เอาขัน เอาน้ำเติมให้เต็มขันมาเร็ว ลูกถุย เอาน้ำเติมให้เต็มขัน รวมกันครั้งเดียว เพราะว่าเดี๋ยวท่านมีภารกิจต่อ มา โอ้ เดี๋ยวก่อน เดี๋ยวก่อน น้อยไป น้อยไป เออ อ้าว โอ้ เอาของข้างๆ ออกก่อน เดี๋ยวรดน้ำท่านเสร็จขอขมาใหม่ เอาออกมาพวกเราออก เปียก เปียกราคาน้ำเสียง อ้าว ก็มึงไปเลยข้างหน้า มา พร้อมกัน อ้าว หนึ่ง เอางาน เอางานไป หนึ่ง สอง สาม มื้อนี้บ่เป็นเวรเป็นกรรม เอาอโหสิกรรมให้เบิด บ่เป็นเวรเป็นกรรม อโหสิกรรม ลุกขึ้น ไป พวกเราเก็บของลูก เดี๋ยวเตรียมพิธีข้างบนต่อ นิมนต์หลวงพ่อไปเปลี่ยนจีวรไป อ้าว ขออนุญาตถ่ายภาพรวมกับลูกศิษย์หน่อยเร็ว ข้างหน้านี่หน่อยเร็ว แป๊บนึง มาเร็ว เอาสุ่มไก่นี้ออกด้านข้างนิดนึงลูก ด้านหน้านะ ราชวัตร